안녕하세요. 뽀드드 오늘 아침에 지금 2월 중순이 훨씬 지났지요. 그런데 오늘도 이렇게 눈이 녹지도 않은 뒤에 또 눈이 왔는데 이게 마지막 눈이 아닐까 싶네요. 가을 거지 않고 봄이 왔어요. 우리 집에 눈꽃이 또 피고 있어요. 아마 마지막 눈꽃이 아닐까 싶어서 담아봅니다. 계단에도 눈이 소복소복. 계단도 예쁘네. 눈이 쌓이니까. 어머나, 엄청 미끄러웠어요. 넘어질 뻔했어요. 어머, 다리 다 나갈 뻔했어요. 아이고, 이 하차는 뭐라 그래요, 이거 버드나무 가지에도 이렇게 눈이 쌓이니까 그림같이 예쁘네요. 이쪽은 잘 안 나와봐가지고 눈이 푹 빠지네. 이렇게 눈 참 좋은 거예요. 눈을 참 좋아하지요, 내가. 철없이 좋아하지요. 내 손으로 눈을 안 쳐봤으니까 이렇게 눈을 좋아하는데. 저희 남편이나 저희 직원들은 이렇게 눈 오면 싫어한답니다. 눈을 다 치워야 되니까. 근데 저는 눈을 안 치워요. 우리 뒷집. 참치, 저 집은 오래 지어. 성냥갑 같이 지면서 우리 딸마테나 왜 집을 성냥갑 같이 지면서 저렇게 오래 지는지. 진짜 많이 왔어요. 소복수복. 소복소복. 저희 집 앞에 2월 중순 지난 게 세 번째 눈이랍니다. 세 번째 눈. 핫톱도 덮어놨는데 낙엽이 들어가니까 저 사람들이 저렇게 저거 보고 뭐라 그래요? 비닐 포장을 저렇게 깊이 쳐놔버렸네. 그러니까 안 들어갔겠지 이제 뭐가. 우리 집에 계단 좀 봐요. 어머나, 어메나, 여기서는 고드름을 처음 구경했다. 고드름 따다가 발을 엮어서 각시방 형장에 달아놓아요. 아이고, 눈만 오면 좋아요. 우리 딸이 엄마는 소녀 감성이래요. 다른 때 같으면 화나갖고 막 난리가 날 건데 눈만 오면 지가 좀 뭐라 그래도 화도 안 내고 좋대요. 이렇게 눈이 오니까 참 이 집의 설경이 멋있네. 맨날 눈만 왔으면 좋겠네. 이거 욕먹을 일인가? 우리 집엔 눈만 오는 날이 많았으면 좋겠네. 이것도 안 폈는데 한몫하네. 우리 집의 풍경 이쁘지요.
산딸나무 위에도 꽃이 폈네요. 눈꽃이 예쁘게 예쁘게 피었습니다. 산딸나무. 하얀 산딸, 이거는. 아주 눈이 살포시 살포시 내려오네요. 쉴 새도 없이 그냥 눈이 또 오고 또 오고 그러니. 풍년화가 제법 피었는데 눈이 이렇게 오네요. 꼭 눈 올 때 이게 피더라. 눈올때 이렇게 산수유 알쓰기 풍년화가 이렇게 예쁘게 펴요. 이상입니다.